బొగత జలపాతం, అడవిలో దాగిన స్వర్గసంధ్య. ములుగు జిల్లా గుండెలో దాగిన మణిపుష్పం. ఎప్పుడు చూసినా నిశ్శబ్దంగా ఉన్న అడవి, ఆ రోజు మాటాడింది. మట్టి తడి వాసనతో మబ్బులు కమ్ముకున్న ఆకాశంతో ఎటూ కనిపించని మార్గంలో అడుగులు వేసుకుంటూ అడవిలో ప్రవేశించిన ఓ చిన్న బాట. అటవీ గుండెలో దాగిన రహస్యం. పూర్వగోదావరి గుట్టల్లో వేటకు వెళ్లిన ఆదివాసుల కళ్లల్లో తొలిసారి మెరిసిన అందమే బొగత జలపాతం. బొగత అనే పేరు వెనుక గాథ. అక్కడి చిన్న గ్రామంలోని పురాతన బడికి సంబంధించిన పేరు. ఆ పేరు చెవిలో పలికితే నీటి చల్లదనం గుండెల్లోనూ చొచ్చుకెళుతుంది. ఆ జలపాతం సంగీతం. నదులు పాడే శబ్దగానం. ఆహ్లాదకరమైన జలరాశి, పచ్చని చెట్లు, పూల పరిమళం, పిట్టల కిలకిల అరుపులు, అవి కలిపి ఒక జీవన గానం. ఆకాశంలో తేలిన మబ్బులు కూడా అక్కడే ఆగిపోతాయి. మిద్దెమీద పెట్టే గడియారం కాలం ఆగినట్టు అనిపించే స్థలం బొగత వద్ద కూర్చుంటే. చుట్టూ మౌనం ఉండినా, నీటి శబ్దమే మన జీవితం. చిన్నప్పటి ఆనందాలు మళ్లీ మళ్లీ తిరిగివస్తాయి. జూన్ నుంచి అక్టోబర్ వరకు జలపాతం నిండుగా పాడే గీతం. పక్కనే పసుపులేటి అరణ్యం, పగిడిపల్లి నదులు. నది ప్రవాహాన్ని చూస్తే మన హృదయం ప్రకృతితో ఏకమవుతుంది. ఈ అనుభూతిని మాటల్లో చెప్పలేరు. ప్రకృతిని ప్రేమించండి, పరిరక్షించండి. బొగత జలపాతం, అడవిలో దాగిన స్వర్గసంధ్య. ములుగు జిల్లా గుండెలో దాగిన మణిపుష్పం. ఎప్పుడు చూసినా నిశ్శబ్దంగా ఉన్న అడవి, ఆ రోజు మాటాడింది. మట్టి తడి వాసనతో మబ్బులు కమ్ముకున్న ఆకాశంతో ఎటూ కనిపించని మార్గంలో అడుగులు వేసుకుంటూ అడవిలో ప్రవేశించిన ఓ చిన్న బాట. అటవీ గుండెలో దాగిన రహస్యం. పూర్వగోదావరి గుట్టల్లో వేటకు వెళ్లిన ఆదివాసుల కళ్లల్లో తొలిసారి మెరిసిన అందమే బొగత జలపాతం. బొగత అనే పేరు వెనుక గాథ. అక్కడి చిన్న గ్రామంలోని పురాతన బడికి సంబంధించిన పేరు. ఆ పేరు చెవిలో పలికితే నీటి చల్లదనం గుండెల్లోనూ చొచ్చుకెళుతుంది. ఆ జల